과자 선생님 조경입니다. 일단 많이 고마웠고 앞으로도 많이 고마워 하겠습니다. 이를 만나가 참 고맙고요. 앞으로도 항상 고맙게 생각하면서 고맙게 생각합니다. 감사합니다. 하자 하세요. 금배구옥을 했죠. 금배구옥. 고마크를 위하여. 금배구옥. 고마크를 위하여 하면서 하면 고맙습니다. 고마크를 위하여 하면 고맙습니다. 고마크를 위하여 고맙습니다. 잘 먹겠습니다. 네. 잘 먹겠습니다. 할게요. 네. 맛있게 되세요. 고맙습니다. 감사합니다. 고마워요. 고마워요.